আচ্ছা, যা, আয়। ইটা করি দিন খাইতাম, আমার ভালা লাগে না। আসসালামু আলাইকুম চাচা। কিতা করো চাচা, ভালা আছো নি? আমার গেছে নাই রে বাবা, নাই রে, আমার গেছে নাই। কিতা নাই চাচা? কইলাম তো রে বাবা, আমি পেশা ছাড়ি দিছি। ও চাচা, কুনতা বুঝিয়ার না রে বাবা। আমরা জিকাইয়ার এখান, তুমি কইরায় এখান, কিতা অইছে রে বাবা? বাবা, সুজন ভাই আর শরীফ ভাই, তুমিতাইন চাচার কুনতা অইছে না, তুমিতাইন কই দিয়া যাওগি। তুই আল্লাহ নল ফেরত, আমরা চাচার লগে মাততাম, তুই মাতাস। এই বেটা নল ফেরত, নল ফেরত। ইনতা কি যাইতে না যাইতে নায়? আজাই রে মাতাই রে অনো। না লাঠি চালান দিলাইতাম। ও চাচা, সকাল থাকি মনে অয় ডিম একটাও খাইছইন না, এর লাগি মনে অয় আপনার মাথার সমস্যা। অউ গেছো তুই জাগাত। এই বেটা, চাচারে ডিম দে, অনো লইয়া বই রইছো, চাচারে ডিম দে রুচি। এই বেটা নল ফেরত, নল ফেরত। ডিম ইগুন যদি সিদ্ধ অইতো তো অত সময় খাইয়া শেষ করি আনলাম অনে। গেলে নি ইনতা কি সুজন? চাচা, অউ কিতা দেখা যায় বাদে? কই বেটা? এ? কই গেলা বেগুন? এই, ডিম লো। চাচা, ডিম নাই, ভাই, লিয়া আসো। ই কিতা কস রে, এ? ও ডিম লিয়া কুনবায় গেল কি? এই, চাচা, ভাই, চাচা, ভাই, চল। শরীফ ভাই, তুমি কেনে? তুমি কেনে ইতা করলা? না, না, আমি কেনে? এমনে, এমনে বই। এমনে বই রইছো? এমনে বই। এমনে তো উবানির কথা নায়। কিতা মতলবে বইছো কইলাও? না, না, আমার কুনতা মতলব নাই, আমি এমনে, এমনে দেখি আর কি। না রে বা, কিচ্ছু একটা লুকাইরে, কইলাও, কইলাও। কেন ভালা লাগে, এর লাগি আমি বলছি। খুব সুন্দর দেখা যায়। লাগায় এসে চশমা, ভাবে বেদের মেয়ে জোসনা, পরান পাখি মাখছে রং, এখন ফিরতে সামলা। তুমি কিতা পাখির ডিম? পাখির ডিম তো অত বড়, ছোট থাকবো। আহ, শায়লা, ইগু কিন্তু বাজ পাখির ডিম, পাখির ডিম কিন্তু ইটা। না বাবাই, ইগু বাজ পাখির ডিম নায়, ইগু মুরগির ডিম। কিন্তু ইগু পড়ছে কই থাকি? শায়লা, আমার আত তনে পড়ছে, ইটা অইলো কি মুরগির ডিম। কে কইলো? কে কইলো? তুমি মাতছো নি? ওরে চুরা। আমি চুরা না, চুরা না, আমি সুজন। সুজন ভাই, নিচে নামো। আও। ধরো, বন্ধু, ধরো, ধরো, ধরো। হেল্প করো। বন্ধুরে হেল্প করো। ডিম কুনটা দিলাম? ওই দিলাও, তার ডিমগুন তারে দিলাও। ভাই, ইগুন তাইনর ডিম অইলো কিলা? বাজ পাখিয়ে পারছে, আমার আতো আইয়া পড়ছে। ডিম ইগুন আমার এখন। এ, বাজ পাখির ডিম অইলো কিলা? ইগুন আমার ডিম। একটু আগে আমরা সোনাইচার গেছ থাকি বাটপারি করি ডিমগুন লই আইছি, ইগুন তার ডিম। ও আচ্ছা, তে তো বহুত বড় অন্যায় করিলিছো। চাচার কাছ থাকি যখন ডিম ইগুন আনছো, তে তুমি তো এক বাটপার, আর আমি অইলাম গিয়া আরো বড় বাটপার। বাটপারর ডিম তো বাটপারেই নেয়। এক কাম করো ভাই, ওটা বেগুন ধরো। যাইবার সময় না, বেগুন তো আমার ঘরো দিয়া যাও। আর আমি অগুন গিয়া বাজারো একটু বেচি আই। ভালা থাকো, বাই। দেখলে নি রে বন্ধু, বাটপারির জন খাই কিনা। তুই বেটা উপরে থাকি ফালাইছস নিচে, যদি ফালাইতে না তে অখন ইগুন গেল নি নি। দূর বেটা, ইটা আমি ফালাইলাম, বলে আত্মে পড়ি গেলি বেটা। চকি দিয়ার বেটা, চকি দিয়ার, ইবা কেউ আইতো না। দেখলে না রে বন্ধু। হুনো, বও, বও, বও। এই বেনাকাবিজর ফুয়া, এই কইনা লইয়া আটিরে মনে কয়, সুবাইয়া আট। ও সোনাইচা, তুমি যে মাতিরায় রে বা, তুমারে যে লইয়া যাইরাম, তারারে আমি কত কষ্ট করি মিলাইছি, মিলাইয়া তো তুমারে আমি লইয়া যাইরাম। এই বেনাকরার ফুয়া, মিলাইয়া তো লইয়া যাইতে, মাগনা লইয়া যাইতে নি? ওই, ওই, যে দেওয়া দিরায়। যা, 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 দৌড়, দৌড় দে। বেটিন্তর ফুয়া। ডাক দেস না, আমার নু কইলজা ফাটি যার, বুঝলে না নি? ও চাচাজি, আর আমি যাইরাম নি? এই বেনাখাউরার ফুয়া, আমারে বিপদো ফালাইয়া যাইরে গি নি? চাচা, গাইল্লাইরা কিতার লাগি? আমার একটা মান সম্মান আছে না নি রে বা, গাইল্লাইরা যেহেতু আমি যাইরাম। ও বাবা রে ফুত, তুমার পাও ধরি কইরাম, ও বেটিগুতারে ডাক দেও, কইলজা ফাটি যার। ওই তো চাচা, ডাক দেওয়া যায়, অখন জাগাত আইছে। ওই রে ফুত রে, ও ডাক দে রে ফুত রে। চাচি ঘরো নি গো, চাচি? চাচি বাড়িত নি গো, চাচি? ও বা, বারো গো। ও গোলাপজান চাচি, ও বা, বারো। কে বেটা? হ্যাঁ? আমি গো। কিতা বেটা? ও বা, আও। ও বেটা, এ চিল্লাইয়া আস্তা বাড়ি গরম করিলাইছস কেনে রে তুই? ডাকরাম কিতা আমি শখে নি? আমি গো মাই কেউরে ডাকি উকি না। ডাকস না? তে আমারে ডাকলো কে? ওই বেনাখাউরার ফুয়া, আমি নু মরি দিলাম রে। তোর কিচ্ছা শেষ দে। চাচি, আমি তো ডাকছি না গো। ডাকছইন চাচা। চাচায়? তে তোর চাচা কই? হ্যাঁ? কই বেটা? চাচা অইনু মাটিত উঠনো। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ও বেটা, তাইন মরলা কেমনে রে ফুত, হে? যে বালা মানুষ আছলা রে ফুত তাইন। ও বেটা, তে তানরে লইয়া আমার বাড়িত আইছস কেনে রে ফুত? হুন, যত তাড়াতাড়ি পারস, থামাইলা, থামাইলা দুই তিনজন লগে লইয়া ঝামেলা শেষ করিলা। না চাচি, আপনারে শেষবারের মতো চাচা দেখতা আইছইন। জিতা থাকতে তান খুব ইচ্ছা আছিল আপনারে দেখতা। এখন তান রুহ আনছি, শেষবারের মতো আপনারে দেখার লাগি। এই বেনাখাউরার ফুয়া, আইজকে কবরো মনো কয় তোরে উঠাইলাই। ইয়া আল্লাহ, তাইন মরছইন না নি? ভালা অইছে, ভালা অইছে। আমিন। এই বেনাকাফিরর ফুয়া, আইজকু নু তোরে শেষ করিলাই। এ বেটা, তুই নু কইলে তাইন মরি গেছইন, অখন দেখি মাতইন। মরছি না গো গোলাপজান বেগম, তবে মরি যিবার সম্ভাবনা আছে। কেনে? আপনার আবার নতুন করি কিতা অইলো, হ্যাঁ? নতুন করি কুন্তা নায় গো, তুমার ফুয়ায় আমার গু নিছে গি। কিতা নিছে গি আমার ফুয়ায়? কেনে ঘুরাই ফেচাইয়া মাতরা, কইন। তুমার ফুয়ায় আমার এক ডজন নিছে গি চুরি করি। ই কিতা কও রে বা ভাইসাব? কিতা নিছে গি, ভাঙ্গিয়া কও না কেনে? ও আল্লাহ, এক ডজন গো, এক ডজন মানে ডিম চাচা যে খাইন। বালা তো, খাও না। ও গোলাপজান বেগম, তুমার ফুয়ায় আমার এক ডজন ডিম চুরি করি নিছে গিয়া। যুদি আমি অখন ডিম না পাই, তে আমি নির্ঘাত মারা যাইমু। ও আল্লাহ গো, আমার চাচার কিতা অইলো গো? এ বেটা, ইলা চিল্লারে কেনে, হি? ঘটনা এখান অইছে, ইখান দেখা যাইবো বাদে। ভাইসাব, ফুয়ায় যখন চুরি করি লাইছে, বুঝছইন নি? তে আর কিতা করা? আর হে আউক, আমি উপযুক্ত বিচার আপনার করমু, বুঝছইন নি? আপনে মনে কিচ্ছু নেউক্কা না রে বাবা। আচ্ছা রে গো, গোলাপজান বেগম, তুমি আমি মরার আগে, মরবার আগে যেখান করবার ওখান করিলাইও রে। ইয়া আল্লাহ ভাইসাব, চিন্তা করউক্কা না, চিন্তা করউক্কা না, আমি দেখবানে, দেখবানে আপনে, আমি কতটুক বিচারি মানুষ, আপনে পরে প্রমাণ পাইবা। ওখান তো অখন এক কাজ করউক্কা ভাইসাব। ওখান তো না, তো আমি মরি যাইমু। জি না, মরতা নায়, মরতা নায়, অবশ্যই বাঁচিয়া থাকবা। ও, যাউক্কা। ধরো বেটা, তানরে ধরিয়া লইয়া যাও। আসসালামু আলাইকুম চাচা, ভালা আছইন চাচা? ওয়ালাইকুম আসসালাম। এই দুপুর বেলা কই গেছলায় গো মাই? না চাচা, অউ মিনাতারা বাড়িত। বালা গো মাই, বালা। এখন তো গাউ ফাকানির সময়, বিয়া অইলে আর কুনু গাউ ফাকাইতে পারবায় নি? ও বেটি, মাই, ই তুমার আতো ইতা কিতা? চাচা, ডিম। হ্যাঁ? ই কিতা গো? কই পাইলা? কই পাইতাম আর চাচা? অউ যে শফিক আর সুজন ভাই, তাইন তান কাছ থাকি চুরি করছইন, আমি তাইন তান কাছ থাকি মারিয়া আনছি। ওই গো মাই, বালা করছো। এখন চাচার আতো ডিমগুইন দেও। ও কিতা কইন চাচা? আমার ডিম আমি কেনে আপনার আতো দিতাম? ওই রে গো মাই, ইগুন তো আমার ডিম, সুজনে আর শরীফে অউ চুরি করিয়া নিছইন গিয়া। তো, ইনো কিতা আপনার নাম লেখা আছে নি? তারা চুরি করি নিলো করি আপনারে দেওয়া লাগবো, এমন কুনু কথা আছে নি? না গো, ইগুন তো আমার ডিম, দিলাম গো মাই, দিলাম, দিলাম। ধর, ধর, ওগুন লো, লো। বুইড়া খাটাস, ও বা, তুমারে মজা বুঝাইরাম। ও গো মাই, বড় বালা কাম করছো। আমার ই ডিমগুইনতা যে ফিরাইয়া আনিয়া দিছো। এই যে, আট, আট। বুইড়া খাটাসর খাটাস, আমি ওগুন তার থাকি মাইর করি ডিমগুইনতা আনছি, আমার ডিমগুইনতা লইয়া গেলো গি। দেখাইমুনে, মজা দেখাইমুনে। বুড়া কুনু। ও মাই গো, আমি যাই গো। ও মাই গো। ডিম চুরি, ডিম চুরি, ডিম চুরি। এই ডিম চুরি করতে? দেখ, ডিম চুরি করার মজা। কিলা মজা দেখ, হ্যাঁ? আর একবার বাড়িত যাই আমি, বাড়িত যাই আমি, কিতা লাগে, হ্যাঁ? কিতা লাগে? কিতা লাগে? কিতা লাগে, হ্যাঁ? ওখান বাঁচাইতে, বাঁচাইতে, কে বাঁচাইতো? কে বাঁচাইতো? চুরি করতে? আর মারিও না রে গো, আর মারিও না রে গো, আর মারিও না। খবরদার, খবরদার, হুয়া কিন্তু হাইসা কইলাম। আর মারিও না রে গো। তোর কারণে আমার ফুয়া নষ্ট হইছে, বুঝছস? তুই হইলে নষ্টর মূল। আমি চিন্তা করছি না। ডিম চুরি করো। রে গো, আর মারিও না। উল্টা বাবা, চকুর সামনে থাকি যাগি কইলাম। আর মারিও না রে গো, চাচি। যাগি, নাইলে অবস্থা খারাপ করি ফেলাই দিমু, হি? কিতা লাগি? কিতা লাগি বেটা ডিম আচ্ছা রে গো, চুরি? চাচি, চাচি, উবাই, উবাই, উবাই না, আপনি কিতা উবাইতাম? কিতা? মারইন না, আর মারইন না, চাচি। চুরর সুপারিশ চুরে করে, বুঝছো? আমি দৌড়িয়া আইছি, চাচি, মাইর হুনিয়া। ওরে বাবা রে, তোমার ওলাখান আল্লাত মাইয়া পড়ছে, মাইর হুনিয়া দৌড়িয়া আইছো। বেটায় যে চুরর বাড়ি ঘর ভাঙ্গি লাইছে, সময় কই আছলায়? ও শফিক, আমারে বাঁচা রে ভাই, আমার আম্মা মারিলিবা রে ভাই রে। কিতা কইলে? ভাই রে, আমারে বাঁচা রে ভাই। কিতা কইলে? শফিকে তোরে বাঁচাইতো, শফিকে বাঁচাইতো। আর শফিক, শফিক কই? শফিক কই? এই শফিক, শফিক, তোরে শফিক সহ বান্ধিয়া তোরে পিটা উচিত। শফিকে তোরে বাঁচাইতো, হে? বেআমলি ফুয়া, বেআমলি ফুয়া, চুরিত গেলে কেনে? চুরিত গেলে কেনে? চুরিত নাম লাগাইছো। মান সম্মান, মান সম্মান ডুবাই রে আমার। ও চাচি, আপনার ফুয়ারে মারতা পারবা, কাটতা পারবা, যা ইচ্ছা তা করতা পারবা। যে কারণে মাররা, সোনাইচ্ছারে কিন্তু অউ কারণে পুলিশে তুকার। হ্যাঁ? ই কিতা কস বেটা? অয় গো চাচি, হাছা কইরাম, শায়লায় আমারে কইছে। পুলিশে খুঁজে? দেখরায়নি রে বাবা, দুনিয়ার লীলা খেলা, হি? ডিমর লাগি শেষ পর্যন্ত খুন। অয় গো চাচি। অয় রে বেটা, শায়লারে বিশ্বাস করা যায় না। ও বেটা, আমার মনো অয় কুন্তা আছে রে পুত। একবারে মিছা নায়, বুঝছস নি? অবিশ্বাস করিস না, কথাখান কিন্তু হাছা অইতো পারে। অয় গো চাচি, আমিও বিশ্বাস করছি না, কিন্তু বাজারো গিয়া যাওয়ার পরে মানষে মাতামাতি করছে, অউ দিয়া আমি বিশ্বাস করছি। ও, বুঝছি। এই হুন, যা। ও মুকুল, তোর আজকে তুই বাঁচি গেলে, বুঝছস? আর কুনুদিন যদি কুনুগুর কাছে বিচার আইবো, তে তোর চামড়া হালিয়া আমি একবার ডুল বানাই। হুন, হুন। ভাত খাই, খাইয়া হকলতা আটাইয়া রাখিস, আমি আইরাম, যা। আর খবরদার, ইগুর লগে চলবে না কইলাম। হুনো রে বাবা, আমার ফুয়ার লগে তুমি আর চলিও না, তুমারে আমি খাড়া নিষেধ দিয়া গেলাম, বুঝছো নি? বুঝছস কিতা কইছি? যা, ও মুকুল। চোখে লাগায় এসে চশমা, ভাবে বেদের মেয়ে জোসনা, পরান পাখি মাখছে রং, এখন ফিরতে সামলা ঢং। চাচা, চাচা, চাচা। আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম আসসালাম। ভালা আছইন, চাচা? ও, কই গেছলা গো মা? না, চাচা, অউ করিম চাচার দোকানো গেছলাম। বালা, বালা গো মাই। তে কেনে গেছলায়? ও চাচা, আমরার গাঁওর মাঝে সৈয়দ সুনাই মিয়া নামে আর কেউ আছইন নি, না আপনে একলাউ? না বেটি, আমি সৈয়দ সুনাই মিয়াউ একলাউ। ও চাচা, police. Police? Police কেনে আইছইন? পুলিশ তো আমি ইতা ডরাই না। ও আচ্ছা, চাচা, আপনে ডরাইন না নি? বালা কথা, পুলিশ তো আপনারে ধরবার লাগি আইছে। হ্যাঁ? আমারে ধরতো কেনে? মুরগি সহ মুরগির ডিম চুরির মামলায় চাচা আপনারে তুকার পুলিশে। ই কিতা কস বেটি? আমি তো ডিম খাই, আমি মুরগি কেনে চুরি করলাম? ও চাচা, ইতা কিতা কস? হয়তো বা আপনে চুরি করছইন, তার লাগিউ তো। বুঝছইন নি চাচা? না রে গো মা, ইতা কিতা কস? আমি ইতা কুনু চুরি উরি করছি না, আমি ইতা জানি না, গো মা, ইতা আমি জানি না। হুনো, হুনো, হুনো। আপনে কিন্তু পলাতক থাকবেন, পুলিশে কিন্তু ধরতে পারলে বুঝছইন নি, ডিম থেরাপি দিব আপনারে। ই কিতা কস? ও বেটা বাচ্চা। কিতা কয় বাবু কি বা? হ্যাঁ? ও চাচা, আমি যেখান কইরাম হাছাউ কইরাম চাচা। দেখইন, সাবধানে থাকবেন চাচা। হাছাউ কইলে নি বেটি? জি অয় চাচা। ই কিতা কস? আমি তো মুরগি তো করি না, আমি ডিম লইয়া আনি গো মাই, আনিয়া খাই, আর নাইলে আমার বড় অশান্তি। আমি জানি না চাচা, আপনারে খবর দেওয়ার কাম খবর দিলাইছি। বাকিটা আপনে জানইন, আমি জানি না চাচা। ই কিতা কথা বাতি দেখো? ও সুনাই ভাই, সুনাই ভাই, আমি গোলাপজান। ও ভাই, বারো। কিতা গো বইন, কিতা লাগি আইছো? ইয়া আল্লাহ রে ভাই, হুনো না, উবাই আনি, আও না, নৌকা সামনে হান্তার। আচ্ছা, কিতা লাগি আইছো গো বইন? কিতা লাগি আইছি, অখান বাদ দেও। ও সুনাই ভাই, বালা আছো নি তে তুমি? কি বালা আছি? দেখরায় না নি আমারে? না মজা নিরায়? ভাইসাব, অউ এখান কথা কইলায় নি রে বা, হি? মজা নিতাম কেনে, কও চাই। কিলা আছি আমি, জানো না নি? জানি রে বা ভাইসাব, এর বাদেও কই, খবর খান লই, কিলা আছইন। ও দেখিলাও, আগেরই দেখা দেখিলাও, পুলিশে ধরিয়া নিলে আর ফিরিয়া নাও আইতাম পারি। ও ভাইসাব, ইতা অখন বাদ দেও, ঘটনাটা খুলিয়া কও চাই, একটু হুনি। তে হুনতা, হুনো। না বে মায়া, তুই অখান বুঝস না কেনে? আমার মুখ থাকি যে খানি কাড়িয়া নেয়গি, তার তো ঘুম নিদ্রা সব কিছু আমি হারাম করিলাই, বুঝছস নি? ইতা তো কুন্তাও নায়, ইতা জাস্ট একটা সিম্পল একটা বিষয় দেখাইলাম, তুই অখান তো বুঝস না কেনে? আরে হুন, আমি তোরে কই, তারা যে কিতা যে বুঝলো, কিতা বুঝিয়া যে ফাল দিল, ইতা তো আমি আমদু মাতিছি, ভুয়া ভুয়া মাত, বুঝছস নি? ভুয়া একটা মাত মাতিয়া দেখলাম কিতা করে, আর আমার মাত তারা হাছাও মনো করছে। এই সুজন, শায়লা ইতা কিতা মাতে রে? কিতা হুনি আর কার লগে মাতে? মাতিস না, দেখি কিতা মাতে। ওই যে ডিম্পু সোনাইচ্চা, এমন শিক্ষা দিছি তাইনরে, বুঝছস নি? সারা জীবন মনো রাখবা, বর্তমানে তো পলাতক অখন। আমদু এক মাত তুলিয়া দিলাইছি, আর অখন তো দৌড়িরা। এই সুজন, কিওর শিক্ষার কথা কইল বে শায়লায়? মাতিস না রে বা, বিষয়টা বুঝতে দে। আর কিতা বে, বুঝছস না নি তুই? অউ যে সুজন ভাই আছে না নি আমরার গাঁওত, সুজন ভাইরে আর শরীফ ভাইরে মারিয়া, বুঝছস না, আমি ডিম আনছিলাম থুড়া। অউ ডিমগুন তানু বুড়া লইয়া গেছে গি আমার আছ থাকি। হ্যাঁ, এর লাগি তাইনরে আমি এমন শিক্ষা দিছি, শিক্ষা যারে কয়, ডিম সহ মুরগি চুরর মামলা খাওয়াইয়া, দৌড়ানি খাওয়াইরাম আমি ইচ্ছা মতো। হে, অউ ঘটনা নি, তে চল তাইর কান্দাত যাই। ওই চল। সুনাই চাচারে এমন শিক্ষা দিছি, বুঝছস নি? আর জিন্দেগিত তাইন ইতা করতা না। আমি তোর লগে পরে মাতরাম। ভাই, তুমি তো দুইজনই কেনে? কুনতা হুনছো নি? সবটা হুনছি, সবটা। হ্যাঁ? সবটা হুনলাইছো? সবটা। হাছা হুনছো নি? হাছা হুনছি, সবটা হুনছি। ও মাই গড! আচ্ছা, অউ নি তুমার মনে মনে? ভাইসাব, মনে মনে কিতা? সব তো প্রকাশ অইগেল। এই বেটি, ই কামটা কিলা করলে? চাচা, আমার গেছে আতে নাতে ধরা খাওয়ার পরে তাই বাগার চেষ্টা করের, দেখরায় নি? এই বেটি, তুই ইতা কিতা করলে, হ্যাঁ? এই বেটি। অতা নি তোর মনে মনে? হুন চাই গো মাই, তুই মাইনষরে ইলান বিভ্রান্তিত ফালাস কেনে বেটি? খাইছলত কুনদিন বদলাইতে, হি? খাইছলত অখন বদলা গো মাই। আর মাইনষরে ইলাখান বিভ্রান্তি করিস না। তোর আল্লার দুয়াই লাগে গো পুত, আবার চেহারা কিলান বানাইয়া রাখছে দেখো না। কিতা বেটি, কস না কেনে? ও চাচি, কইরাম। ওই, ওই, সকাল কো। চাচি, চাচা নানি এদিন তাইন আমার থাকি ডিম লইয়া গেছলা গি। অউ ডিমর সুদ তুলবার লাগি তাইনর লগে আমি ইতা করছি। এই বেটি, আমি আমার ডিম নিছি, তোর কিতা অইছে? ওই গো চাচি, আমরা চাচার গেছ থাকি বাটপারি করি ডিম নিছলাম, অখন আমরার গেছ থাকি শায়লায় নিয়া তাইর ডিম অইলো কিলা? তুমরার গেছ থাকি নিছি, নিছি বালা করছি। এ বেটি, কাজটা তুই ঠিক করছস না গো মাই, বুঝছস নি? ইলান মাইনষরে বিভ্রান্তিত ফালানি উচিত নায়, হ্যাঁ? বুঝিয়া শুনিয়া যে কুনু কিছু করা বালা। আর ভাই, আপনারে কই, আপনেও কিন্তু যে কুনু কিছু করবার আগে বুঝিয়া শুনিয়া করবা, বুঝছইন নি? এত নেশা থাকা বালা নায় ভাই, এত যদি নেশা থাকে তে মানুষ বিপদগ্রস্ত অয়, যে কুনু সময় বিপদো পড়তে পারে, বুঝছইন নি? ওই গো বইন, আমিও ইতা আইজ থাকি অউ বর্জন করলাম গো। কথাখান মনো রাখইন জানু ভাই, আর জীবনে ইতা করউক্কা না। আচ্ছা গো। যে কুনু নেশা ভাই, যদি আপনে নেশার লাখান নিয়া গিয়া মাতান, তে সারা জীবন আপনারে পস্তানি লাগবো। ওই, ওই, ওই গো বইন, হাছা কইরায় গো, হাছা কইরায়। আমি ইতা বর্জন করিলিছি রে গো। চাচি, আমারও ভুল অইগেছে, আমি আর কুনুদিন ইতা করতাম না। অইছে গো মাই, চাইছ আর কুনুদিন ইতা করবে। ভাইসাব, আর মনো কিচ্ছু রাখউক্কা না। ভুল স্বীকার করিলাইছে যখন, অনো বাদ দিলাউক্কা।